డియర్ డాక్టర్ టీవీ. మా అమ్మగారి వయసు 45 సంవత్సరాలు. రాత్రి నిద్రపోతున్నప్పుడు మా అమ్మ నిరంతరం దగ్గుతో బాధపడుతుంది. మందులు వాడుతున్నా కూడా అసలు తగ్గటం లేదు. ఇప్పుడు మా అమ్మకు ఎలాంటి చికిత్స ఇప్పించాలి, సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. రాత్రి నిద్రపోతున్నప్పుడు కాఫ్ ఉండడానికి ముఖ్యంగా 2-3 కారణాలు ఉన్నాయండి. ఒకటి, ముఖ్యంగా రాత్రిపూట వస్తున్నటువంటి కాఫ్ వేరియంట్ ఆస్తమా అనే ఒక కండిషన్ ఉంటుంది, వేర్ ఆస్తమా ఈజ్ ప్రజెంటింగ్ లైక్ ఏ కాఫ్. కనుక మీ మదర్కి ఒకసారి పిఎఫ్టీ ఫీనో పరీక్షలు చేయాల్సి ఉంటుంది. ఇంకొక కారణం, మెయిన్ రీజన్, సైనోసైటిస్ విత్ పోస్ట్ నాసల్ డ్రిప్ ఆర్ అలర్జిక్ రినైటిస్ విత్ పోస్ట్ నాసల్ డ్రిప్ అనే కారణం ఉండొచ్చు. ఈ పోస్ట్ నాసల్ డ్రిప్ని మనం అప్పర్ ఎయిర్వే కాఫ్ సిండ్రోమ్ అని కూడా అంటారు. అంటే ముక్కులో అలర్జీ ఉన్న వాళ్ళు కానీ, బ్యాక్టీరియల్ సైనస్ ఇన్ఫెక్షన్ ఉన్న వాళ్ళు కానీ, ముక్కు వెనక వైపు కొంత డిశ్చార్జ్ పోస్ట్ నాసల్ డ్రిప్ అంటాము, దానివల్ల వీళ్ళలో కాఫ్ ఉంటుంది. ఇంకా మూడవ మెయిన్ కారణం ఏంటంటే జీఈఆర్డి, గ్యాస్ట్రో యూసోఫాగల్ రిఫ్లెక్స్ డిసీజ్ అంట. అంటే ఎవరైతే రోగి పడుకొని ఉన్నప్పుడు ఈయన గ్యాస్ట్రో యూసోఫాగల్ అంటే మన పొట్టకు సంబంధించిన స్రవాలు పైకి రావడం ద్వారా, అంటే ఈ కవాటము యూసోఫాజల్ మన పొట్టకి అన్నవాహికకు మధ్యలో ఉన్న కవాటము కొంచెము లూజ్గా ఉన్నట్లయితే ఈ పొట్టకు సంబంధించిన యాసిడ్ ద్రవాలు వెనక్కి రావడం వల్ల ఈ కాఫ్ అనేది జరుగుతూ ఉంటుంది. ఈ మూడిట్లలో ఏ ప్రాబ్లం ఉందో కరెక్ట్గా డయాగ్నోస్ చేసి, అంటే ఎక్స్రే కానీ, అప్పర్ జీ ఎండోస్కోపీ కానీ, అట్లనే పిఎఫ్టీ పరీక్ష ద్వారా అండ్ ఫీనో పరీక్ష ద్వారా ఈ మూడిట్లో మెయిన్గా ఏ కారణం ఉందో కనుక్కొని దాని ప్రకారం కరెక్ట్గా ట్రీట్మెంట్ చేసినట్టయితే మీ అమ్మగారి కాఫ్ ఉపశమనం అయ్యే అవకాశం ఉంది.